नमस्कार भादोई न्यूज़ले स्वागतम जनाइसु आजी आपुना लोगों के ता आमुद्जनक घटनार विषये जनाव बिसरिसु खुनक रातिपुआ 9 बजार अगत 4 केजी आरु 9 बजार पसत 5 केजी हय घटनाटु अलप बुझिपुआ तखुबिदा होइसे निश्चय अन्याय कराजनर हमने अन्याय हज्य कराजन दुखी गणतंत्रर चतुर्थ स्तम्भ सांबादिकता जनगणय जी कथा ऊर्धतम कर्तृपक्ष कब नोवारे বা জনমত গঠনত যদি অপারগ হয় তেন্তে এই গণতন্ত্রৰ চতুৰ্থ স্তম্ভই মুখ্য ভূমিকা পালন কৰিবলৈ বাধ্য হয় যোৱা 2 মে তাৰিখে ৰাতিপুৱা ৰাইজে বিভিন্ন অভিযোগৰে ভাদৈ নিউজক তেওঁলোকৰ প্ৰতি হৈ থকা অন্যায়ৰ কথা কবলৈ মাতে আৰু সেইমতে ভাদৈ নিউজৰ আগত তেওঁলোকৰ প্ৰতি হৈ থকা অন্যায়ৰ কথা হদৰি কয় হয় আপোনাৰ নামটো মোৰ নাম শ্রীমতী লগিতা কোৰ আপোনাৰ এডোখৰ গাঁৱৰ নামটো কি বাৰু रंगला गाँव पंचायत दु नौ केगनी अपना यार जो जो एजेंट हे एजेंट जो नाम तो मैं कौन तो समबाय समितर पर श्री सुनील चेतिया तखे आम जिमान दिन मानने कही से तो सुलभ मूल्य दुकान पर आम चार के जिके चाउल दिए पाँच के जी बोले चार के जिके दिए हाँ कि दिन चार के जिके पाई से रेशन कार्ड तो आम चार के जिके पाई कि दिन हल हल आज दुबसमान हल सके मैं कार्ड तो कि दिन हेरी मैं मन रखा ना मानने दुबस चार के जिके चाउल पाई मोर नाम ज्योति गगोई दुन कैगनी फुलक चेतियार चाउल कंट्रोल चाउल पा इमान दिने चार के जिके पाई आसो आज के मन गोल जान आज पाँच के जि नौटा बजा आगत जे निकी चाउल आनले न प्रत्येक मानने चार के जिके दिले और नौटा बजा पाँच मानने पाँच के जिके दिसे आज आपुनि आनिसिले निकी ओ आज एई मात्र आनिसे एटा पाँच के जि दिले आमा शर्मा दुनंग केराकुनि गाँव आमार सोसाइटी हल पुलक सेटिया আমি চারি কেজিকে চাউল পাই আছো আজিও আনিছো চারি কেজিকে পালো আগতো চারি কেজিকে পাই আছিল কেউ চারি কেজিয়ে দিছে কিমান দিন আগৰ পৰা আপুনি চারি কেজিকে পাই আছে চারি কেজি তো আগৰ পৰা চারি কেজি দি আছে মই পাঁচ কেজি তো দিয়াই নাই এনে কিমান দিন হল চাউল প্ৰথম ষ্টাৰ্টিংৰ পৰা মানে হেৰি চারি কেজিকে যেতিয়া মানে আপোনাৰ আগৰ তো হেৰি হিচাপ বেলেগ এটা কি কিমানকে দিছিল আগত ছয় কেজি হাতে যেতিয়া দাম তিন টকা যেতিয়া চাউল হল তাৰপিছত তো চারি চারি কেজিকে পাঁচ কেজিকে হোৱা নাছিল জানো কিন্তু চারি কেজিকে দিয়া হৈছিল চারি কেজিকে এতিয়ালৈকে চারি কেজি দিছে আজিও আনিছো চারি কেজি দিছে চারি কেজিকে চাউল পাই আছো আমি হয় কিন্তু পাঁচ কেজি পাই আছে বুলি কিন্তু আমি চারি কেজিকে পাই আছো কিমান দিনৰ পৰা আপুনি চারি কেজিকে পাই আছে ষোল চন পৰা আজি চারি বছৰ হবলৈ হল চারি বছৰ হল তো আপুনি যেতিয়া যায় তেতিয়া কি চারি কেজিকে চাউল দিয়ে নেকি চারি কেজিকে দিয়ে আপুনি আজি আনিছিলে নেকি চাউল আজি আনিলো কিমানকে দিলে আপোনাক চারি কেজিকে দিছে आज पाँच के जि पासी चाउल तब आगते चार के जि पासी लकडाउन दुबार हो पाँच के जि पाँच के जि पासी बर्तमान चाउल बाकी आगते चार के जिके पाई जोहा माह बत्तीस के जि दी एबार थार्टी वन दी एक के जि काटि थे मानी हाँ সেই কথা এজেন্টে কেনেবাকৈ গম পায় পিছৰ পৰ্যায়ত চারি কেজিৰ ঠাইত পাঁচ কেজি দি নিজৰ দুখ হাৰিবলৈ চেষ্টা কৰে শ্রদ্ধার রাইজকল আপনার প্রতি যদি কিবা অন্যায় হয়ে আছে আপনার কথা আমাক তথ্য সহকারে অবগত করক আমি আপনার সহায় করবলে সদায় আগ্রহী ধন্যবাদ।